1 కేజీ బియ్యం భూమిలో నుంచి బయటికి రావాలంటే 5,000 లీటర్ల నీళ్లు కావాలి. ఏమా? 1 కేజీ బియ్యానికి నీళ్ళు ఎన్నుండాలి పండాలంటే? 1 కేజీ వడ్ల గింజలు భూమిలో పండాలంటే ఎన్ని నీళ్లుండాలి? 5,000 లీటర్లు. 5,000 లీటర్లు. మన డ్రమ్ములుంటాయి గదా! 200 లీటర్లు పడతాయి. అలాంటి 5,000 లీటర్లు అంటే ఎన్ని డ్రమ్ములు కావాలి? కేజీ బియ్యాన్ని ఇలా కడిగేసి పారబోసి టప తినేస్తానమ్మా. వండుకు తినేస్తాం. ఆ కేజీ బియ్యం వడ్ల గింజలుగా భూమిలోంచి బయటికి రావాలంటే 5,000 లీటర్ల నీళ్లు కావాలి. 1 కేజీకి. 1 కేజీకి 5,000 లీటర్లు అయితే 25 కేజీల బస్తా మీ ఇంటికి రావాలంటే ఎన్ని నీళ్లు ఉండాలి? ఎవరిప్పించాలి? ఎవరు రప్పించాలి ఈ ప్రపంచానికి అసలు? ఆయన మరుగు చేసేసారా? రెక్కలు ముక్కలు చేసుకుని సమస్తాన్ని మనకు అనుగ్రహిస్తున్న దేవుణ్ణి పక్కన పెట్టేశారా?